ఈ మధ్య ఎక్కువ మీరు సినిమాలో ఎంత సంచలనం సృష్టించారో డీప్ ఫేక్ వీడియోస్ అంత సంచలనం సృష్టించింది. అమితాబ్ బచ్చన్ గారు ఫస్ట్ టైం ఆయన రియాక్ట్ అయ్యి ఫస్ట్ ఆయన రియాక్ట్ అయ్యారు, తర్వాత కేంద్ర ప్రభుత్వం రియాక్ట్ అయింది. ఎంతో మంది మీకు సపోర్ట్గా నిలిచారు. దాని గురించి మీరు చెప్పారు. దాని గురించి అంటే ఫస్ట్ ఆఫ్ ఆల్ ఇది ఫిల్మ్ ప్రమోషన్ వల్ల ఫిల్మ్కి స్టిక్ అవుదాం, కానీ మీరు అడిగారు సో చెప్పాలి. దాని గురించి ఏం చెప్పాలంటే ఇది ఎప్పటి నుంచో జరుగుతుందండి, అందరికీ జరుగుతుంది. కానీ నాకు బచ్చన్ సార్ ఫస్ట్ సపోర్ట్ చేశారు. దాని తర్వాత అదొక అందరూ అంటే ఇండస్ట్రీలో, మన సౌత్ ఇండస్ట్రీలో, నార్త్ ఇండస్ట్రీలో అందరూ సపోర్ట్ చేయడానికి స్టార్ట్ చేశారు. సో నేను ఒక్కటే ఫస్ట్ టైం చూసేటప్పుడు ఎఫెక్ట్ అయింది, కానీ ఇది నార్మల్ అయిపోయింది. దట్స్ ఆల్సో స్కేరీ, అంటే దిస్ ఇస్ నాట్ నార్మల్. కానీ చూసి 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 నార్మల్ అయినప్పుడు మేమేం చేయవచ్చు అంటే మనం రియాక్ట్ అవ్వచ్చు, కానీ ఎవరు వింటారు అని అదొక ప్రాబ్లం స్టార్ట్ అయిపోయింది. దాని తర్వాత ఇండస్ట్రీలో అందరూ సపోర్ట్ చేయడం చూసి అంటే ఓకే ఇది నార్మల్ కాదు, అంటే రియాక్ట్ అవ్వాలి. మన ఇండస్ట్రీలో అందరూ సపోర్ట్ చేసి రియాక్ట్ అయ్యేటప్పుడు ఇప్పుడు లీగల్ యాక్షన్స్ వస్తున్నాయి. సో ఇట్ మేడ్ మీ ఫీల్ సేఫ్, ఇట్ మేడ్ మీ ఫీల్ సెక్యూర్. And I want to tell all the girls out there that this is not normal. You don't have to keep quiet for something. When something is affecting you, you don't have to keep quiet. You can take support, you can react, and people will support you. It's a good country that we live in. So, yeah. So I just want to continue the Bobby question, please, if you don't